수치가 높은데 뭐 생활하는데 피곤하지도 않고 증상이 없어요. 그래서 치료를 안 받으려고 하는 분들이 있는데 차 기름통에서 설탕을 타면 조금씩 하면 안 망가지겠죠. 타다 보면 나중에 결국에 망가질 거 아니에요. 그런 것처럼 수면 무호흡도 한 번에 데미지를 크게 주는 건 아니지만 높은 상태로 오랜 시간 지속되게 되면 겉으로 드러나 보이는 게 없더라도 문제를 야기한다는 거죠. 그래서 증상이 중요한 게 아니라 수치가 중요하다. 수치가 정상 범위를 벗어나신 분들은 이건 질병이다라는 인식이 있어야 되고 적극적으로 치료를 해야 된다.